އިދިކޮޅުން ބުދަ ދުވަހު ދަރުބާރުގޭ ދޮށުގަ ކުރި އިހުތިޖާޖުން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ޕީއެންސީގެ ރައީސް އަބްދުއްރަހީމް އަބްދުﷲއާ ޕީއެންސީގެ ނާއިބު ރައީސް އިބްރާހިމް ޝުޖާއު ގެންގޮސްފާވޭ. އަދި މި ދެބޭފުޅުން ދޫނިދޫއަށް ގެންދިޔަ ކަމަށް އިދިކޮޅުން ބުނެފާ ވަނިކޮށް، މިއަދު ފުލުހުން ވަނީ މި ދެބޭފުޅުން ބަންދުން ދޫކޮށްލާފަ. މިއީ މި އިހުތިޖާޖުތަކުގަ އަދުރޭ ހައްޔަރުކުރި ފުރަތަމަ ފަހަރެއްވެސް ނޫން. އިދިކޮޅުގެ އިހުތިޖާޖުތައް ކޮންޓްރޯލް ކުރުމުގެ ތެރެއިން ފުލުހުން ހައްޔަރުކުރާ މީހުން ދޫކޮށްލުމަށް އިދިކޮޅުން ތަކުރާރުކޮށް ގޮވަމުން އަންނައިރު، ކުރީގެ ނާއިބު ރައީސް އަދި އިދިކޮޅުގެ ލީގަލް ޓީމްގަ ހިމެނިވަޑައިގަންނަވާ ޑޮކްޓަރ މުހައްމަދު ޖަމީލް އަހުމަދު މީގެ ކުރިން ވަނީ ޕީޕީއެމްގެ ހިތްވަރުގަދަ ފަހުލަވާނުން އަދި ލީޑަޝިޕްގެ ބޭފުޅުން ހައްޔަރުކޮށްފާވަނީ ޣައިރު ގާނޫނީކޮށް ކަމަށް ބުނެފަ. އެގޮތުން ސުލްހަވެރިކަމާއެކު ސިޔާސީ ހަރަކާތް ހިންގުމަކީ ކުށެއް ނޫންކަމަށާ، ޕީޕީއެމްގެ ހިތްވަރުގަދަ ފަހުލަވާނުން އަދި ލީޑަޝިޕްގެ އެންމެ ބޭފުޅުންނާއެކު އަދުރޭ ހައްޔަރުކޮށްފާވަނީ ޣައިރު ގާނޫނީކޮށް ކަމަށް ޖަމީލް ވިދާޅުވި. އަދި މި މައްސަލާގަ އިދިކޮޅު ކޯލިޝަނުން ވަނީ އިދިކޮޅުން ކުރި އިހުތިޖާޖަށް ފުލުހުން ހުރަސްއަޅާ ބަޔަކު ހައްޔަރުކުރި މައްސަލަ ކަމާބެހޭ ފަރާތްތަކަށް ހުށަހަޅާނެ ކަމުގެ އިންޒާރުވެސް ދީފަ. މި ކޯޅުންގަނޑުގެ ތެރެއިން މިއަދު ވަނީ ސޯޝަލް މީޑިއާއަށް ވީޑިއޯއެއް ތިލަވެފަ. މި ވީޑިއޯއަކީ މިހާރުގެ ސަރުކާރު އިދިކޮޅުގެ ގޮތުގަ އަދި މިހާރު އިދިކޮޅުގަ ތިއްބެވި ފަރާތްތައް ސަރުކާރުގެ ހުންގާނާ ހަވާލުވެ ހުރިއިރުގެ އިންޓަވިއުއެއް. މި ވީޑިއޯއިން އިވިގެން ދިޔައީ އޭރުގެ އިދިކޮޅު ފަރާތްތަކުން ކުރި މުޒާހަރާއެއްގަ ބަޔަކު ހައްޔަރުކުރުމާ ގުޅިގެން އެމީހުންނަށް އަމާޒުކޮށް އަދުރޭ ދެއްކެވި ވާހަކަތައް. އެބޭފުޅުން ގަބޫލުފުޅު ކުރައްވަން ޖެހޭ ހަގީގަތަކީ، އެބޭފުޅުންގެ ޕާޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން ވެސް އެ ހައްޔަރު ކުރަނީ އެބޭފުޅުން ގޭގަ ނިދާފަ ތިއްބައެއް ނޫން. ނޫނީ ތަރާވީސް ނަމާދު ނިމިގެން ގުރުއާން ކިޔަވަން ތިއްބައެއް ވެސް ނޫން. ފަތިސް ނަމާދު ގުނޫތަށް އަތްނަގާގެން ތިއްބައެއް ވެސް ނޫން. އާންމު އުނދަގުލަކަށް ވާގޮތަށް މި މުޒާހަރާ ކުރުމުގެ ތެރޭގަ އަނެއްކާ ސިފައިންގެ ވާޖިބަށް ހުރަސްއެޅި. މިހާރު މަންޒަރު މިވަނީ ބަދަލުވެފަ. ސަރުކާރުގެ ސަޕޯޓަރުން މިއަދު އަދުރޭއަށް ކުރިމަތި ކުރުވަނީ މި ސުވާލު. އަދުރޭ ދޫކޮށްލުމަށް ބަޔަކު އަޑުއުފުލާއިރު، ސޯޝަލް މީޑިއާގަ ގިނަ ބަޔަކު ވަނީ އަދުރޭ ހައްޔަރުކުރީ މިސްކިތުގަ ނަމާދުކުރަން ސަޖިދާގަ އޮއްވާތޯ ސުވާލު ކުރަމުން. ގައިމުވެސް މިއަށް އިދިކޮޅުން ދޭނެ ޖަވާބެއް ނެތް. ސުލްހަވެރިކަމާއެކު އިހުތިޖާޖު ކުރުމުގެ ފުރުސަތު އެންމެނަށްވެސް އެބައޮތް. ނަމަވެސް އެއީ ވަކި ސަރަހައްދުތަކެއްގަ. އަދުރޭއަށް ބަޔަކު މިހާރު ފާޑުކީ ނަމަވެސް، އަދުރޭ ފަދައިން އެމީހުން ވެސް މާދަމާ މަގުމައްޗަށް ނިކުންނަން ޖެހޭނެ ކަމެއް އަދި ނޫން ކަމެއް ވެސް ނޭނގެ. އަދުރޭ ދެއްކީ އޭރުގެ ވާހަކަ. ނަމަވެސް މިއަދުގެ ހަގީގަތަކީ އޭރު ދެއްކި ވާހަކަ މިހާރު ތިމާޔަށް ރައްދުކުރުމުގެ ފުރުސަތު އޮތްކަން. ފެންނަނީ ހައްތަހާވެސް އެއް މަންޒަރުތަކެއް. ހަމައެކަނި ބަދަލަކީ ސަރުކާރުގެ މީހުން އަދި އިދިކޮޅުގަ ތިބި މީހުން ބަދަލުވިކަން.